중 안녕 무해 안녕 캡틴 중중 안녕 딸기우유 중삼아 머리 다시 핑크 됐어. 머리가 딸기우유야. 머리색이 많이 봤어. 좀 무리했나 봐. 빨간머리까지 해서 머리색 이렇게 많이 빨리 이렇게 빠질 줄 몰랐네. 아, 의도한 거 아니냐? 어떤 의도는 없었는데 약간 의도한 거 같이 보이면 좋은데? 의도했어요. 모르겠어요. 그냥 색깔이 이렇게 빠졌는데. 아, 쭈루엘라 속눈썹. 아, 그 약간 반반 머리 같이 보이는구나. 아, 이쪽이 빠져가지고. 의도했어요. 제가 의도했습니다. 이게, 그니까, 빨간 머리를 다시 입히려고 했는데, 머리가 생각보다 너무 많이 끊어져가지고, 이 안쪽에. 여기는 진짜 짧은 머리가 됐거든요. 그래서, 이게, 뭔가, 계획으로는 2주 차 때도 또 빨갛게 하고 나와야지 했는데, 그럴 수 없을 것 같아. 물론 내가 이제 양치기 소년이 되어서 믿지 않으시겠지만 그럴 것 같은 느낌이 그렇습니다. 신뢰감이 바닥인지라. 금방 빠지더라고 진짜. 제가 저번 주말까지만 해도 빨갰는데, 그지? 빨머가 좋았어요. 핑크색 머리는 괜찮아. 그래도 내일 의상에는 뭔가 빨간 머리보다 또이 머리가 잘 어울릴 것 같기도 하고 그런 생각이 듭니다. 네. 소리? 뭐야, 소리. 소리. 들리죠? 소리가 안 들린다 해서 깜짝 놀랐네. 뿜뿜뿜뿜뿜. 작아졌어? 소리가? 괜찮아? 오케이. 괜찮아. 괜찮으면 괜찮아. 손으로? 소리가 멀어졌어? 아, 그래? 괜찮아. 이렇게 하면 소리 작아져요? 그렇구만. 아, 이렇게 하는구나. 아, 이거 손 위치가 중요한 거였어. 그렇구만. 이게 지금 새벽 1시 40분이에요.
네, 이제 오늘이죠. 코첼라 무대가 있고요. 2주차 무대가 있습니다. 많이 기대해 주실 거죠? 예. 소리 질러. 내일도 잘하고 하고 올게요. 내일은 조금 더 재밌게 즐길 수 있지 않을까 하는 생각이 들면서 또 우리 콘서트는 아니니까 또 적당하게 재밌게 또 멋있게 잘하고 오겠습니다. 콘서트 때 우리 신나면 진짜 저 세상까지 신나버리잖아, 티니들이랑. 네, 그렇게까지 신나면 이제 그렇게까지 신나면 안 돼. 사랑해. Have fun tomorrow. We support you. Thank you. GR stage, you can play with the audience. Sure. Fighting for tomorrow. Woohoo. Only sleep soon. Okay. Give us a spoiler for tomorrow, please. 스포일러는 아마 저번 주 무대가 되게 다 스포일러였으니까. 전화 왔어. 우리 드니 형한테 전화 왔는데. 지금도 목소리 작아졌어요? 아니요, 다행이다. 아니, 뭐, 잠깐 하던 얘기 있어서. 아니요, 끝나고 다시 전화드리면 되지. 전화드려야지. 5분만 있다가 전화드려야지. 이해해 주실 거야. 분명히 이해해 주실 거야. 코첼라, 내일 재밌게 놀아. 지금 안 피곤해? 안 피곤해요. 응. Have fun on the stage. Thank you. 밥은 아까 그 리조트에 초밥이랑 막 이런 것도 같이 팔길래 초밥이랑 양식을 같이 나눠 먹었어요. 성화랑 산이랑 볼로네즈랑 뭐 이것저것 시켜가지고. 좋은 무대 노출이 많지 않았지만 이번 무대는 조금 내일 무대 스포를 한다면 의상에 스포를 한다면 조금 단정하지 않을까? 진짜 그 얘기를 들었어요. 그 캐리어를 되게 많이 가져왔는데 애들 이너를 안 가져왔다고. 엄청 유명해졌다고 그게. 근데 제 2주차 인원은 있어가지고 뭐 걱정하시는 건지 아쉬워하시는 건지 모르겠지만 내일은 조금 그럴 것 같네요. 테일러 스위프트님 노래 나왔어요?
아, 그 트렁크 자야겠다, 오늘. 좋은데. 오늘 코첼라 와서, 원래 좋아했던 아티스트 분들 더 좋아하게 되고, 조금, 이제 처음 접한 아티스트 분들이나 이런 분들, 이제 좀, 원래 코첼라가 이제 또 그런 곳이래요. 음악 팬분들한테는 새로운 아티스트를 발견하는 그런 축제라고 해서, 저도 많이 발견했고, 저희도 발견됐으면 좋겠네요. 또 페소플루마라던가 비자랩 뭐 이런 분들. 어쨌든 저는 오늘도 푹 자고 내일 잘 해볼게요. 제가 많이 많이 사랑합니다. 오늘도 사랑해. 전화하고 자야겠어. 사랑해, 전했어. 나 이제 감자 안 만들어. 어떡하지? 잘 자고요. 내일 또 잘하고 오겠습니다. 빠이빠이. 빠이빠이. Love ya.